అందరికీ నమస్కారం. చిన్న వాళ్ళకు పెద్ద వాళ్ళకు మా జాతకం చూస్తున్న వాళ్ళందరికీ ప్రతి ఒక్కరికి నమస్కారం. ఈ చిలక జోష్యం నిన్న మనం వచ్చింది కాదు, ఈ తరం నుంచి వచ్చిన జాతకం ఉంది కాబట్టి మా తాతల మూతాతల నుంచి మాది నడుస్తుంది కాబట్టి ఇప్పుడు ఈ కంప్యూటర్ కాలంలో కూడా నడిపిస్తున్నామంటే ఇది మాది కాదు, ఆ దేవుడికి ఇచ్చిన వరం మాకు. ఇది ఆ సమ్మక సారక దయ వల్ల ఇప్పుడు ఎలాగుంది ఎలా లేదో మీకు 12 రాశిలు 27 నక్షత్రాలు మీ జాతకాలు ఎలాగుంది ఎలా లేదు, ముందుకు అనుకున్న పనులు బాగున్నాయా లేవా, తమ జాతకాలు ఎవరికి రాసి మీద ఏముందో, అమ్మవారి పేరు మీద చిలుకం ఏం తీస్తుందో చూద్దాం అందరం. చూడమ్మా, తులారాశి వారి జాతకం ఎలాగుంది ఎలా లేదు. మార్చి నెల తులారాశి నమ్ముకున్న పనిలో అనుకున్న పనిలో మంచిగుందా లేదా, ముందుకన్నా గెలుస్తారా గెలవారా చూడు ఎలాగుంది ఎలా లేదు తులారాశి వాళ్ళ జాతకాలు. మార్చి నెల తులారాశి కానీ వాళ్ళ జాతకాల్లో ఏముందంటే కానీ వాళ్ళు అనుకున్న పనిలో నమ్ముకున్న పనిలో నిదానమే ప్రధానం చేసుకుంటూ వెళ్తే వాళ్ళకు ఏ పని చేసినా ఎక్కడ వెళ్ళినా వాళ్ళకు ఫలితం ఉంటుంది. అనుకున్న పనిలో నమ్ముకున్న పనిలో కూడా జయం ఉంటుంది. ముందుకు చేద్దామన్న పనిలో కూడా ఫలితం దక్కుతుంది. ఆలోచన లేకుండా వాళ్ళు పనులు చేస్తే కొంత జాతకం బాగాలేని టైంలో కూడా ముందు కార్యక్రమాలు చేసినా కూడా వాళ్ళకు అపజయాలు ఎదురవుతాయి. కానీ బరాబర్ నిదానంగా చేసుకొని వాళ్ళ జాతక ప్రకారంగా నడుచుకుంటే వాళ్ళకు వెళ్ళే పనిలో నమ్ముకున్న పనిలో జయం ఉంటుంది. ముందుకు ఏ కార్యక్రమం చేద్దామనుకున్నా కూడా వాస్తవంగా దక్కుతుంది వాళ్ళకు. కానీ బరాబర్ వాళ్ళ జాతకంలో ఏముందంటే ముందుకన్నా మంచిగుందా ఈ సంవత్సరం, ఈ నెలలో పట గడిచిన పోయిన నెలలు ఇంకా ముందుకన్నా బాగుంటుందా లేదా అన్న వాళ్ళ ఆలోచన ఉన్నవాళ్ళు ఈ బరాబర్ మన ఉగాది సాంప్రదాయం ప్రకారంగా ఈ కొత్త సంవత్సరం వరకు కొంత నడిచే పనిలో అనుకున్న పనిలో ఈ మార్చి నెల వరకు వీళ్ళకి చివరి నెల వరకు కొంచెం ఇబ్బందులు ఉంటేనే కొన్ని సమస్యలు కూడా ఎదురు వస్తాయి. వాళ్ళు మంచితనంలో పోయినా కానీ చెడుతనం ఎదురు వస్తుంటుంది. కొంచెం జాగ్రత్త ఉంటే వాళ్ళు మంచిది. ఇక ముందు కుటుంబంలో కానీ ఇక నమ్ముకున్న పనిలో కానీ ఆలోచిస్తున్న కార్యక్రమంలో కానీ కొంచెం శాంతంగా నిదానంగా చేస్తే వాళ్ళకి ఏ పని ఇష్టం కూడా ముందుకు భాగ్యం దక్కుతుంది. కానీ చదువులో ఉన్నవాళ్ళు విద్యలో సంస్థలో ఉన్నవాళ్ళు ముందుకు బాగుపడాలి, చదువు విద్యలో బాగుంటుందా లేదా, ఇంకా మనం భవిష్యత్తులో ఎదగమా అన్నది ఆలోచన ఉన్న వాళ్ళకు, కానీ చదువులో కానీ బయట దేశంలో విదేశాల్లో వెళ్ళే వాళ్ళు ఇంకా ఆరోగ్యంలో పరిస్థితి ఉన్నవాళ్ళు ఇలాంటి సమస్యల్లో కూడా కొంచెం జాగ్రత్తగా పాటిస్తే వాళ్ళకు ఏ చిక్కు ఏ సమస్య ఎదురు రాదు. కొంచెం ఓపిక పట్టి నిదానంగా చేస్తే వాళ్ళకు జయం ఉంది. కానీ తొందరపడి చేస్తే వాళ్ళకు ఏ పని అన్నది కూడా సాధ్యం కాదు. శాంతంగా చేయండి, ఏం పర్లేదు. కానీ దోషాలు చిక్కులు ఏమి లేవు. ఈ రాశి ఉన్న వాళ్ళు ప్రతి ఒక్కరికి శుభాలే ఉన్నాయి, అపశుభాలేం లేవు. ప్రతి అందరికీ చిన్నవాళ్ళతో పెద్దవాళ్ళతో ఆ సమ్మక సారక దయ వల్ల మీ కుటుంబంలో మంచిగా ఉండాలి, భార్య భర్తల్లో మంచిగా ఉండాలి, సంతానంలో ప్రతి ఒక్క పని చేస్తున్న వాళ్ళకు అందరికీ మంచిగా ఉండాలని ఈ శాస్త్రం నిన్న మొన్న వచ్చింది కాదండి. ఇది మాకు గురువారు నేర్పించిన విద్యలు, మాకు వచ్చిన అనుభవం కాబట్టి మేము చెప్తున్నాము. ఇవాళ రేపు వచ్చింది కాదు, నడమధ్యాహ్నం మేము నడుచుకున్నది కాదు. మీరు ప్రతి ఒక్కళ్ళు నమ్మకపోయినా ఈ కంప్యూటర్లో వచ్చినది కాబట్టి ఈ కంప్యూటర్ జనరేషన్లో ఉన్నా కానీ మళ్ళీ మేము చిలక జోషిని చెప్తున్నాం, మళ్ళీ ఇంకా దీని ప్రకారంగా నడుస్తున్నామంటే మాకు గురువు ఇచ్చిన విద్య ఇది మాకు వచ్చినా కూడా మా విద్యలు మేము చేస్తున్నా కూడా మా వృత్తికి మేము మర్చిపోలేము. మా నుంచి మేము చేస్తున్నాం. ప్రతి ఒక్కళ్ళు దీనికి నమ్మి చేసిన వాళ్ళకు, ఈ ప్రతి ఒక్క రాశి ఉన్న వాళ్ళకు, ప్రతి ఒక్క పనులు చేస్తున్న వాళ్ళకు, చదువులో ఉన్న వాళ్ళకు, ఏ సమస్యలు ఎవరికి ఏ ప్రాబ్లమ్స్లు ఉంటాయో ఆ ప్రాబ్లంలో ఉన్న వాళ్ళకు ఈ 12 రాశులు చూసేవాళ్ళు జాతకాలు మేము సామాన్యంగా కాదండి. మాదొక చిలకమ్మ ద్వారా మేము ఒక తల్లి అగ్ని తీసుకొని అమ్మవారు దయతోటి ఆ భగవంతుడు 101 దేవతల పేర్లోకి వెళ్ళి మేము ఒక మొక్కి ఆ కార్డ్స్ పెట్టి మేము ఒక్కొక్క పేరు మీదకి వెళ్ళి చిలకమ్మ ఏం తీస్తుందో ఈ నెల మీకు ఎలా ఉంటుందో ఎలా లేదో అన్నది దాని ప్రకారంగా మేము చదివి మేము జాతకం చెప్తున్నాము. కానీ మీకు కొంతమంది 100లో 70% నమ్మే వాళ్ళే లేరు. ఎందుకంటే ఈ కంప్యూటర్ కాలంలో ఈ జనరేషన్లో ఏముంది ఏం లేదన్న మంది కొంతమంది ఆలోచనలు కూడా ఉంటాయి. ఇది ప్రతి ఒక్కళ్ళు ఒక నమ్మకం పట్టి ఒక చెప్పిన దానికి ఒక్క ముక్కన్నా సరే ఒక్క పద్ధతి అయినా సరే మీరు పాటించి చూడండి. ఇది మీకు నిజం అనిపిస్తుందో మీకు అబద్ధం అనిపిస్తుందో
మీ జనరేషన్ పోయి ఇంకా మీ పిల్లల జనరేషన్లో కూడా మీరు ఒక పేరు ఉంటుంది మనసులో. ఒక చిలక జోష్యం వాళ్ళు చెప్తే ఇది ఖచ్చితంగా జరుగుతుంది అన్న ఒక మాట ఎలా ఉంటుందో అలా ఉంటుంది. తుల్యాపూర్ భవన్ నమ్మేటోళ్ళం. మేము చెప్పిన ప్రతి ఒక్క మాట, ప్రతి ఒక్క ఫలితం మీకు తప్పక పాటిస్తుంది. మీ మీద దేవతలు కూడా ఉండాలి, భగవంతుడు నీలో కూడా ఉండాలి, ఆ తుల్యాపూర్ భవాని మాత కూడా మేము ఎంబడి ఉండాలి, ఆ సమ్మక సారక తల్లి కూడా మీ ఇంట్లో ఉండాలి, ఎక్కడ పోయినా మీ ఇంట్లో పాలు పొంగించాలని అందరూ కోరుకుంటున్నాను. ఈ చెప్పిన ప్రతి 12 రాశులు కూడా ఒక పద్ధతి కూడా మీరు పాటించి చూడండి. ఇది మీకు లాభం అవుతుందో మీకు కాదో చూడండి. ప్రతి ఒక్కరికి అందరూ మంచిగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను మిమ్మల్ని.